హలో మై గార్జియస్ లేడీస్, అందరూ ఎలా ఉన్నారండి? హోప్ యూ ఆల్ ఆర్ డూయింగ్ గ్రేట్, వెల్ అండ్ హెల్దీ. సో నేనైతే ఈరోజు మన నథు అండ్ సన్స్ జ్యువెలర్స్లో ఉన్నాను. గోల్డ్ అండ్ డైమండ్స్లో మన నథు అండ్ సన్స్ జ్యువెలర్స్ ది బెస్ట్. మనకున్న కలెక్షన్స్ కానివ్వండి, వెరైటీస్ ఆఫ్ డిజైన్స్, యూనిక్ ప్యాటర్న్స్, చాలా సూపర్గా ఉంటాయి. సో ఈరోజు అయితే కనుక నేను డైమండ్లో చక్కగా లైట్ వెయిట్తో ఉన్న నెక్లెసెస్ కలెక్షన్స్తో వచ్చేసాను అనమాట. మిస్ అవ్వకుండా ఎపిసోడ్ అంతా చూడండి. మీ ఫేవరెట్ వన్ ఏదైనా ఉంటే కనుక దాని స్క్రీన్ షాట్ తీసుకుని మన వాట్సాప్ నెంబర్ వచ్చేసి 6309044447 నెంబర్కి వాట్సాప్ చేసేయండి. వీడియో కాలింగ్ ఫెసిలిటీ కూడా ఉంది. సో వీడియో కాలింగ్ లో కూడా మీరు మళ్ళీ మొత్తం డీటెయిలింగ్ చూసుకొని షాపింగ్ చేసుకోవచ్చు. అండ్ అలాగే మనం డైరెక్ట్ ఇన్ స్టోర్ షాపింగ్ కూడా చేసుకోవచ్చు అండి. మీరు జస్ట్ చేయాల్సిందల్లా ఏం లేదు, గూగుల్ సెర్చ్ చేసేయండి నథు అండ్ సన్స్ జ్యువెలర్స్ అని చెప్పేసి డైరెక్ట్ మన లొకేషన్కి వచ్చేస్తారు. అండ్ హ్యాపీగా కలెక్షన్ అంతా ఎక్స్ప్లోర్ చేసుకోవచ్చు. మీ ఫేవరెట్ వన్ ట్రై చేసుకోవచ్చు, చక్కగా షాపింగ్ చేసుకోవచ్చు. సో ఇప్పుడైతే లేట్ చేయకుండా ఎపిసోడ్లోకి వెళ్ళిపోతాం. లవ్లీ నెక్లెస్ అండి. అండ్ మొత్తం కూడా మనం డిజైన్ చూసినట్టయితే జిగ్జాగ్ డిజైన్ తీసుకున్నారు. ఎమరాల్డ్ స్టోన్స్ వచ్చాయి. అండ్ స్టెమ్ డిజైన్, పెటల్ డిజైన్, ఫ్లోరల్ డిజైన్ యూస్ చేశారు డబుల్ కట్ డైమండ్స్ తో. అండ్ చాలా సింపుల్ గా తీసుకున్నారు. ఇది మనకి చోకర్ లా కూడా యూస్ చేసుకోవచ్చు, కొంచెం పైకి వేసుకున్నట్టయితే నెక్లెస్ లా కూడా యూస్ చేసుకోవచ్చు. అండ్ చాలా ప్రెటీగా ఉంటుంది. సో క్లియర్ డీటెయిలింగ్ చేద్దాం. అండ్ ఇక్కడ మనకి ఎమరాల్డ్ స్టోన్ ఇచ్చారు. అండ్ చుట్టూ కూడా డబల్ కట్ డైమండ్స్ ఇచ్చారు. ఇక్కడ ఒక 3 డబల్ కట్ డైమండ్స్ తీసుకున్నారు. ఇవి జస్ట్ ఒక పెటల్ డిజైన్ లా యూస్ చేశారు. అండ్ ఇక్కడ చూసినట్టయితే ఒక పెటల్ డిజైన్ వచ్చింది, ఒక మినీ ఫ్లోరల్ లా తీసుకుని దాని చుట్టూ కూడా డబల్ కట్ డైమండ్స్ ఇచ్చారు. సో ఇక్కడ టాప్ లో చూసినట్టయితే మనకి ఇదంతా కూడా ఒక వివి డిజైన్ తీసుకున్నారు. వీటిని అటాచ్ చేస్తున్నట్టు ఒక వివి డిజైన్ లా వచ్చింది డబల్ కట్ డైమండ్స్ తోటి. అండ్ కంప్లీట్ గా ఎమరాల్డ్ స్టోన్స్ యూస్ చేశారు. అండ్ మొత్తం కూడా మనకి జిగ్జాగ్ ప్యాటర్న్ లోనే వచ్చింది డిజైన్. అండ్ ఈ నెక్లెస్ గ్రాస్ వెయిట్ 68 గ్రామ్స్, నెట్ వెయిట్ 65 గ్రామ్స్. ఇంకొక ప్రిటీ నెక్లెస్ అండి. అండ్ మనకి ఒక రాణిహారం ఉంటుంది కదా, ఆ ప్యాటర్న్ లో తీసుకున్నారు. చాలా సింపుల్ అండ్ క్యూట్ గా ఉంది. సో మనకి ఎమరాల్డ్ స్టోన్స్ యూస్ చేశారు. అండ్ సింగిల్ డ్రాప్ తీసుకొని సౌత్ సీ పర్ల్ ఇచ్చారు. అండ్ డబల్ కట్ డైమండ్స్ కాంబినేషన్ వచ్చింది. సో క్లియర్ డీటెయిలింగ్ అయితే చూసేద్దాము. ఈ నెక్లెస్ అయితే కనుక మనకి రోజ్ గోల్డ్ లో ఇచ్చారు. సో మనకి ఇక్కడ అంతా కూడా పైపాట్ అంతా లీఫ్ డిజైన్ తీసుకున్నారు ఫస్ట్. అండ్ కింద మనకి మిడిల్ లో ఫ్లోరల్ ఇచ్చారు. అండ్ ఇక్కడ మనకి ఓవెల్ షేప్ లో ఎమరాల్డ్ స్టోన్స్ యూస్ చేసి ఒక లీఫ్ డిజైన్ తీసుకున్నారు. లీఫ్ డిజైన్ లోపలే ఎమరాల్డ్ స్టోన్ వచ్చింది. సో ఇక్కడ చూసినట్టయితే ఇక్కడ లీఫ్ డిజైన్ వచ్చింది, అగైన్ ఫ్లోరల్స్. అండ్ లీఫ్ డిజైన్ లోపల మనకి ఎమరాల్డ్ స్టోన్ ఇచ్చారు. సో బోత్ సైడ్స్ కూడా ఇదే డిజైన్ కంటిన్యూ అయింది. అండ్ ఇక్కడ మిడిల్ పార్ట్ దగ్గర మనకి పైన ఒక ఫ్లోరల్ డిజైన్ తీసుకున్నారు. అండ్ మిడిల్ లో మనకి ఎమరాల్డ్ స్టోన్ వచ్చింది, చుట్టూ కూడా డబుల్ కట్ డైమండ్స్. అండ్ ఇక్కడ మనకి డ్రాప్ స్టైల్లో డిజైన్ ఇచ్చారు. సో ఇక్కడ 2 లేయర్స్ ఆఫ్ ఫ్లోరల్ డిజైన్ ఇచ్చారు, కొంచెం హెవీగా తీసుకున్నారు. అండ్ కింద మనకి డ్రాప్ లో సౌత్ సీ పర్ల్ ఇచ్చారు. ఈ నెక్లెస్ గ్రాస్ వెయిట్ 81 గ్రామ్స్ అండ్ నెట్ వెయిట్ 74 గ్రామ్స్. సో ఇందాక ఈ ప్యాటర్న్ లో మనం ఎమరాల్డ్ స్టోన్ తో చూసాము. ఇది కొంచెం డిఫరెంట్ స్టైల్లో బట్ అలాగే ఇచ్చారు. అండ్ మనకి రూబీ స్టోన్ యూస్ చేశారండి, సౌత్ సీ పర్ల్స్, డబుల్ కట్ డైమండ్స్ కాంబినేషన్ వచ్చింది. సో క్లియర్ డీటెయిలింగ్ చూద్దాము. అండ్ ఇక్కడ మనకు ఒక చిన్న ఫ్లోరల్ డిజైన్ అండి. ఫ్లోరల్ డిజైన్ లా తీసుకొని ఇక్కడ ఒక డ్రాప్ ఇచ్చారు. డ్రాప్ లో మనకి సౌత్ సీ పర్ల్ యూస్ చేశారు. అండ్ ఇక్కడ సేమ్ ఫ్లోరల్ డిజైన్, ఇక్కడ మ్యాంగో డిజైన్ యూస్ చేశారు. అండ్ అగైన్ మళ్ళీ ఒక ఫ్లోరల్ డిజైన్ అండ్ అలాగే దానికి మ్యాంగో అండ్ ఫ్లోరల్ డిజైన్, మ్యాంగో డిజైన్. సో ఆల్టర్నేట్ గా యూస్ చేశారు. అండ్ సైడ్స్ కూడా బోత్ సైడ్స్ సేమ్ వచ్చింది సైడ్ డిజైన్ అంతా. సో మిడిల్ పార్ట్ చూసినట్టయితే ఇక్కడ ఒక ఫ్లోరల్ డిజైన్ లా తీసుకుని సైడ్స్ కి పెటల్స్, లీవ్స్ లాగా ఇచ్చారు. అండ్ దీనికి మిడిల్ లో మనకి డ్రాప్ షేప్ లో ఉన్న రూబీ స్టోన్ అండ్ దాని చుట్టూ కూడా డబుల్ కట్ డైమండ్స్. అండ్ ఇక్కడ మనకి బోత్ సైడ్స్ కూడా పికాక్ ఇచ్చారు. సో పికాక్ అండ్ 1 లైన్ ఆఫ్ డబుల్ కట్ డైమండ్స్ తీసుకుని మళ్ళీ ఇక్కడ డ్రాప్ షేప్ లో డబుల్ కట్ డైమండ్స్ ఇచ్చారు. అగైన్ 1 లైన్ ఆఫ్ డబుల్ కట్ డైమండ్స్. కింద మనకి మళ్ళీ ఒక ఫ్లోరల్ అండ్ డ్రాప్స్ ఇచ్చేసారు. డ్రాప్స్ లో వచ్చేసి మనకి సౌత్ సీ పర్ల్స్ యూస్ చేశారు. ఈ నెక్లెస్ గ్రాస్ వెయిట్ 79 గ్రామ్స్, నెట్ వెయిట్ 68 గ్రామ్స్. అండ్ బ్యూటిఫుల్ డబల్ డెక్కర్ నెక్లెస్ అండి. సో ఇవి మనం ఎట్ ఏ టైం ఇద్దరు యూస్ చేయొచ్చు, ఆర్ఎల్స్ మీరు 2 పార్ట్స్ గా డిఫరెంట్ గా ఈ పైది అండ్ కింద సపరేట్ చేసి యూస్ చేసుకోవచ్చు. అండ్ మనకి ఎమరాల్డ్ స్టోన్స్ యూస్ చేశారు, డబుల్ కట్ డైమండ్స్ వచ్చాయి. సో క్లియర్ డీటెయిలింగ్ అయితే చూసేద్దాము. సో నేనైతే ఫస్ట్ అప్పర్ పార్ట్ చెప్తాను. అప్పర్ పార్ట్ మొత్తం కూడా మనకి ఒక ఫ్లోరల్ డిజైన్ తీసుకుని పైన ఒక లీవ్స్ ఇచ్చారు. కింద అంతా కూడా మనకి వివి డిజైన్ తీసుకున్నారు. అండ్ సేమ్ ఫ్లోరల్ డిజైన్, లీవ్స్ కాంబినేషన్ అయితే కంటిన్యూ అయింది. సో అప్పర్ పార్ట్ అంతా కూడా సేమ్ డిజైన్ ఇచ్చారు. అండ్ మనం కింద చూద్దాం. కింద మనకి ఓవెల్ షేప్ లో తీసుకున్నారండి. మొత్తం కూడా డబుల్ కట్ డైమండ్స్ యూస్ చేశారు. అండ్ దాని కింద మనకు ఒక లైన్ ఇచ్చి అండ్ వాటికి అటాచబుల్ గా మనకి డ్రాప్ షేప్ లో ఉన్న ఎమరాల్డ్ స్టోన్స్ అండ్ చుట్టూ ఆ స్టోన్ ని హైలైట్ చేస్తూ డబుల్ కట్ డైమండ్స్ ఇచ్చారు.
అండ్ ఇక్కడ మనకి లెంత్ ఇంక్రీజ్ చేస్తూ వచ్చారు. సో ఈ లెంత్ ఇంక్రీజ్ చేస్తున్న టైంలో మనకి ఇక్కడ లీవ్స్ డిజైన్ ఇచ్చారు కదా, ఈ లీవ్ డిజైన్ అనేది మనకి ఒక్కొక్కటి ఇంక్రీజ్ అవుతూ వచ్చింది. మొత్తం కూడా యూస్ చేసుకోవచ్చు. ఇఫ్ ఇన్ కేస్ వద్దు అనుకుంటే మనం ఈ పైన పార్ట్ సింగిల్ గా ఇలా సింగిల్ గా కూడా వేర్ చేయొచ్చు. అండ్ ఈ నెక్లెస్ గ్రాస్ వెయిట్ 81 grams అండ్ నెట్ వెయిట్ 76 grams. సో ఎమరాల్డ్ స్టోన్స్ అండ్ రూబీ స్టోన్స్ కాంబినేషన్ తీసుకున్నారండి. మనకి ఈ నెక్లెస్ లో స్టోన్స్ చేంజబుల్ ఉన్నాయి మిడిల్ వి. అండ్ మనకి డ్రాప్స్ లో వచ్చేసి సౌత్ సీ పర్ల్స్ యూస్ చేశారు అండ్ డబుల్ కట్ డైమండ్స్ కాంబినేషన్ వచ్చింది. సో ఒకసారి క్లియర్ డీటెయిలింగ్ అయితే చూద్దాము. మనం ఇక్కడ టాప్ నుంచి స్టార్ట్ చేసినట్టయితే ఒక క్రీపర్ డిజైన్ తీసుకున్నారండి. దాన్ని మనకి డబుల్ కట్ డైమండ్స్ తో ఇచ్చారు అండ్ ఒక ఫ్లోరల్ తీసుకున్నారు. మిడిల్ లో మనకి ఎమరాల్డ్ స్టోన్ ఇచ్చారు డ్రాప్ షేప్ లో ఉన్నది అండ్ ఒక క్రీపర్ డిజైన్ అండ్ ఫ్లోరల్. సో ఆల్టర్నేట్ గా అలా వచ్చాయి. అండ్ మిడిల్ పార్ట్ చూసినట్టయితే అండ్ ఒక ఫ్లోరల్ డిజైన్ పైన మనకి ఒక స్మాల్ పెటల్ డిజైన్ లా తీసుకుని చుట్టూ కూడా మనకి ఇక్కడ మిడిల్ లో డ్రాప్ షేప్ లో ఉన్న రూబీ స్టోన్ అండ్ చుట్టూ కూడా డబుల్ కట్ డైమండ్స్ తో హైలైట్ చేశారు. కింద పెండెంట్ చూసినట్టయితే కనుక మనకి మిడిల్ లో రూబీ స్టోన్ ఇచ్చింది అండ్ చుట్టూ కూడా డబుల్ కట్ డైమండ్స్ వచ్చాయి అండ్ మనకి బోత్ సైడ్స్ కూడా పికాక్స్ ఇచ్చారు. సో పికాక్స్ కింద మనకి మళ్ళీ డ్రాప్ షేప్ లో ఉన్న డిజైన్ తీసుకున్నారు డబుల్ కట్ డైమండ్స్ యూస్ చేస్తూ. డ్రాప్స్ లో మనకు మొత్తం సౌత్ సీ పర్ల్స్ యూస్ చేశారు. సో ఈ నెక్లెస్ గ్రాస్ వెయిట్ వచ్చేసి 68 grams, నెట్ వెయిట్ 58 grams. సో చూసారు కదండి లైట్ వెయిట్ డైమండ్ నెక్లెసెస్ కలెక్షన్. సో మీకు నచ్చాయి అనుకుంటున్నాను. చాలా బాగున్నాయి అన్నీ కూడా. డబల్ డెక్కర్ నెక్లెసెస్ కానివ్వండి అండ్ డబల్ లేయర్ వచ్చినవి అండ్ చాలా బాగున్నాయి అండ్ డిఫరెంట్గా ఉన్నాయి డిజైన్స్ కూడా. సో మీకు ఏదైనా నచ్చితే కనుక స్క్రీన్ షాట్ తీసుకుని మన వాట్సాప్ నెంబర్ 6309044447 నెంబర్కి వాట్సాప్ చేసేయండి. వీడియో కాలింగ్ ఫెసిలిటీ కూడా సేమ్ నెంబర్ పైన ఉంది అండ్ అలాగే మన దగ్గర కస్టమైజేషన్ కూడా అవైలబుల్గా ఉంది. సో మీ ఫేవరెట్ వన్ ఏదైనా సరే మీరు కస్టమైజ్ చేయించుకోవాలనుకున్నా లేదంటే ఈ రోజు నేను చూపించిన ఎపిసోడ్లో ఏదైనా చిన్న చేంజెస్తో కస్టమైజ్ చేయించుకోవాలనుకుంటే ఆర్డర్ చేసేయండి అండ్ విత్ ఇన్ 10 to 15 days లోపు డెలివర్ చేసేస్తాము. సో ఇదన్నమాట ఇవాళకి లవ్లీ కలెక్షన్ ఆఫ్ లైట్ వెయిట్ డైమండ్ నెక్లెసెస్. మళ్ళీ నెక్స్ట్ బ్యూటిఫుల్ ఎపిసోడ్తో మళ్ళీ మీ ముందుకు వచ్చేస్తాను. అంటిల్ దెన్ శ్వేత సైనింగ్ ఆఫ్. బాయ్.